ఏదైనా మంచి కార్యం తలపెట్టినప్పుడు తుమ్మితే ఇంకేముందులే అయిపోయినట్లే అనుకుని అశుభంగా భావిస్తారు. మంచి కార్యాన్ని కూడా వాయిదా వేస్తారు. అలాగే మాట్లాడుతున్నప్పుడు కూడా ఎవరైనా తుమ్మితే ఆ మాట సత్యం అంటారు. నిజానికి తుమ్ము శుభమా అశుభమా అని తెలుసుకోవాలంటే ఈ స్టోరీ చదవాల్సిందే. సైన్స్ ప్రకారం కడుపు నిండుగా ఉన్నప్పుడు సూక్ష్మక్రిముల సంక్రమణం జరిగినప్పుడు తుమ్ము రావడం జరుగుతుంది. తుమ్మటం ద్వారా దాదాపు 40,000 సూక్ష్మజీవులు సెకనుకు 100 మైళ్ల వేగంతో గాల్లోకి విసరబడతాయట. అందువల్ల ఆ సమయంలో చుట్టూ ఉన్నవారు కాస్త ఇబ్బంది పడతారు. మరి దీనిని అశుభం కారణంగా ఎందుకు భావిస్తారంటే, ఆధ్యాత్మిక పరంగా సృష్టికర్త బృహస్పతి శకున ప్రకరణలో గర్గుని సూత్రాల్లో తుమ్ము అశుభమని చెప్పబడింది. కానీ ఒక ఆరోగ్యవంతుడు ఉన్నట్టుండి తుమ్మితేనే అది అశుభంగా పరిగణించాల్సి ఉంటుంది. ఆరోగ్యవంతుడు మాత్రమే అకాలంలో తుమ్ముతాడు అంటే అక్కడి వాతావరణంలో ఏదైనా అనారోగ్యకరమైన మార్పు జరిగిందని అర్థం చేసుకోవాలి. అందుకని ఏదైనా శుభకార్యాన్ని మొదలు పెట్టేటప్పుడు ఎవరైనా తుమ్మితే అశుభంగా తీసుకోవాలి. ఆ క్షణం గుండె కొట్టుకోవడం ఆగడం వల్ల దాదాపుగా మరణం సంభవించినట్లు భావించి చిరంజీవ చిరంజీవ శ్రీరామరక్ష అని అంటుంటారు. అందుకే తుమ్మును అశుభంగా భావిస్తారు. అయితే మంచి మాట్లాడుతున్నప్పుడు అకాలంలో ఎవరైనా తుమ్మితే శుభంగానూ, ఏదైనా శుభకార్యం తలపెట్టేందుకు వెళ్ళేటప్పుడు తుమ్మితే దాన్ని అశుభంగా భావించాలని పండితులు సూచిస్తున్నారు.